各种秘技，每双手改写名数传记。时代变，真心真意不变，乐与悲经得起这考验，滴水多渺小，全凭这信念，顽石有给他穿透一天。人在变，一些感觉不变，同并肩，辛苦都算经验，万千小雨点亮似星。ខ្ញុំគិតថាលោកមានវិជ្ជាការចង់ធ្វើបាបស៊ឹងស៊ឹងទើបខ្ញុំចាប់គាត់មួយកំបិតអមអាយុចំណាស់នេះទៅហើយអាយកើតបញ្ហាមិនបានទេអាយជាក្តីសង្ឃឹមតែមួយគត់របស់តកុលវ៉ាន់សង្ឃឹមថានៅនាងទី5អាចរត់ទីពឹងពាក់បានឲ្យខ្ញុំការជាមួយលោកក៏បានដែរតែខ្ញុំមានរឿងចង់សំវងឯងកាត់ឈួតស្អីចង់ទាំងរងសាអ៊ីវឲ្យថែមប្រពន្ធចង់អីនេះជាការយកច្រឡំទេក្នុងនេះសរសេរច្បាស់ណាស់ចង់នាំគេជួបផ្ទះធ្វើប្រពន្ធហើយឲ្យភិហ៊ុន 10% ទៅប្រពន្ធចង់ទៀតខ្ញុំត្រូវតែបដាវាអេឈប់ភ្លាមមិនទាន់ចាក់កិច្ចសន្យាទេនេះជារបស់តកលវ៉ាន់កុំមកបង្ករឿងចង់ឲ្យសញ្ញាទៀតអីឯងស្រីបិសាចឯងទៅផ្ទះវិញភ្លាមថ្ងៃនេះខ្ញុំត្រូវបដាឯងឲ្យដឹងដៃខ្ញុំម្ដងអាយ៉ាស្ដាប់បងសិនទៅទាំងអស់គ្នាសុំទៅផងណាដែលធ្វើភ័ក្រផ្អើអញ្ជើញសញ្ញាបន្តចុះអូអញ្ជើញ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 ជើញតកាលីវអញ្ជើញតកាលីវអរគុណអរគុណតកាលីវអើមិនចាំបាច់អរគុណខ្ញុំទេគួរតអរគុណតកាលីវវិញទៅអើយតកាលីវតកាលីវលំបាកដល់លោកហើយបើមិនលំបាកធ្វើម៉េចបានកម្រៃទៅលោកចេញមកទិញរងសៀនវ៉ាន់គុនតាមប៉ិនអ្នកដែលទិញគឺលេឈិនយេពួកលោករួមដៃគ្នាបោកពួកយើងហ៎ពួកឯងមិនខុសគ្នាទេឲ្យស្រីចង្រៃនេះមកបោកតកាលីវពួកឯងចង់បោកតកាលីវឲ្យចែកភាគហ៊ុន 10% ហើយការធ្វើជាប្រពន្ធចុងទៀតត្រូវហើយរួចហើយទៅប្រាប់អ្នកស្រីលាវឲ្យអ្នកស្រីលាវចេញមកលូឡាចេញមកបំផ្លាញការជួញដូរបែបនេះសំណាងដែរតកែលាវមិនចាញ់កលទើបរៀបផែនការឲ្យពួកឯងគិតថាតកែលាវចាញ់កលប្តីខ្ញុំប្រាប់ខ្ញុំគ្រប់យ៉ាងអស់ហើយតាមពិតអ្នកទីងគឺតកែលាវគ្រាន់តែសំដែងក៏បានកម្រៃ 20% ទៅរកនៅឯណាបានទេនាងគិតថាខ្លួនឯងអស់ចាមកពីណាសំឡាង 10% នាងគ្រាន់តែជាស្រីមីម៉ាយតែប៉ុណ្ណោះក្លិនខ្លួនមីម៉ាយខ្ញុំធំម៉ៃគឺចង់ក្អួតមិនក៏និយាយមើងងាយគ្នាបែបនេះមិនត្រឹមតែមើងងាយទេថែមទាំងធ្វើឲ្យមុខរោងសេអ៊ូយើងខូចខាតពេលនេះរោងសេអ៊ូវ៉ាន់គួនខ្លាចជារបស់យើងហើយយើងដូរឈ្មោះរោងសេអ៊ូវ៉ាន់គួនជាថ្មីនៅតែប្រាពាក្យថាវ៉ាន់ធ្វើជាមរតកស្អុយ10000ឆ្នាំឯងត្រូវហើយយើងនឹងធ្វើឲ្យទីនេះខ្លាចជារោងសេអ៊ូស្អុយ10000ឆ្នាំទម្លាក់ស្លាកចុះឲ្យយើងឈប់សិនតកែលាវលោកទៅមិនទិញមុខរបស់រោងសេអ៊ូយើងមិនក៏ប្រញាប់ទម្លាក់ស្លាកឈ្មោះម្លេះយើងទិញរោងសេអ៊ូវ៉ាន់គួនរួយហើយពេលនេះយើងថកែឬក៏ឯងជាថកែហាគ្រាន់តែទម្លាក់ស្លាកសុំការអនុញ្ញាតពីឯងហ៎ចាត់ការទម្លាក់ផ្លាក់ចូលមកចាប់ឡើងហាយ៉ាពិតជាឈឺល្អមែនអូរឹងល្អមែនអសពណ៌មាសទៀនកំតិចវាធ្វើអស់ដុតទៅហេកុំភួហេតុពេកហើយឯងចង់យ៉ាងម៉េចហើយយើងសុំស្បត់ថាតទៅនេះទូទាំងហ្វូសានគ្មានថ្ងៃឃើញស្លាប់មួយនេះទៀតទេចាត់ការកុំជាចេញមិនចឹងយើងនឹងវាយឯងឲ្យងប់ងប់ទៅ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 មិនព្រមលែងទៀតមែនទេយើងនឹងសំពងក្បាលឯងបែកជប់ភ្លាមលែងដៃយើងទៅយ៉ាងម៉េចមកមើលការសម្ដែងយើងឯងមានពេលស្វាគមន៍ឯងទេឡាឈ្មោះរងស៊ីវ៉ាន់គុនយកទៅណាមិនបានទេព្រោះវាជារបស់ខ្ញុំឈួតទេដឹងហ៎យើងទិញរងស៊ីវ៉ាន់គុនហើយសូមបីទៅបង្គុនក៏ជារបស់យើងដែរស្លាកនេះក៏ជារបស់យើងតកាលីវលោកជួយមើលកិច្ចសន្យានេះបានល្មមសិនទេមិនបាច់ទេកិច្ចសន្យានេះតកាលីវបានមើលរួចហើយមើលធ្វើឲ្យទៀតអ្ហាខ្ញុំមិនបាននិយាយពីកិច្ចសន្យាដែលពួកយើងសញ្ញាជាមួយតកែលាវទេតែជាកិច្ចសន្យាដែលតកែទាំង3បានសញ្ញាជាមួយខ្ញុំហើយនិយាយស្អីមួយណារបស់ឯងមួយណារបស់យើងមិនពួកយើងសញ្ញាធ្វើកិច្ចសន្យាជាមួយតកែលាវ
ถ้ากายทั้งใบระบรุ่งสีวานคุณบานทุกเคสในจ้ามวยฉบับทุกผู้กดบานจุกพลาดชั่วนั่งจีฮาวรุ่งสีวานคุณลูกไม้ชมหายเนี่ยประเด็นเมดายคือวานชีซานวานชีซือวานชีเจียงขนมเนียมจะมาจ่ารุ่งสีวานคุณบานโยสละชั่วสีวานคุณหนึ่งกรุบยางแต่เปียปอนจมวยสละชั่วรอบจับตังปิดไงตีขนมนี่เชี่ยจำนวนประมุ่ยเลียนเตียงออฟเตอเอาเนี่ยแต่ตัววานจูนานตายมันเนี่ยกดมือจะบ้าให้ไงได้ประเด็นเมดายเลือกเคสสัญญาณนี่เทปนั่งใกล้ซอนิจาได้ปุ้ยชื่อมันสัญญาชิมวยในตะกายลิ้วมุดมวยไทยมันไอตัวรุ่ยตี้ชมคมอ่านหลังชุบบ้าใกล้ซอนิจาได้ชมสัญญาเหมือนคืนมีในชิงช่างนู้ตี้คือปุ้ยลูกปลอมลูกอ๋อเฮ้ยใกล้ซอนิจาได้ลูกสัญญาสะเซถากรุบยางกรุบจมนุนหายลึกเล้งใต้ระบบได้เหมือนบานใบเจาะยางหลบอัดเนื้อเหมือนตี้ได้เหมือนเปียป้อนจมวยเนี่ยติงบ้านตะกายทั้งใบระบบรุ่งสีวานคุณบ้านชุบพลายชีฮาวานคุณนั่งพลายชมุดเทียงอ๋อลูกหายรุ่ยหายตึบจอกเคยสนิชาชมวยนังตะกายลิ้วโดยชนะพลาชมวยหางนังชีหาวนังตรารุ่งสีวานคุณมันเหมือนเชื่อบอลูกหายก็มันเชื่อบอลตะกายลิ้วได้จองไอชมจู่ตายภายในจับนึกฟังเจอเป็นนัดได้ที่ปีมือเคยสนิชารุ่งสีวานกวนขังขนงขมิ้นกาบัญชานุตีถ้าตราสัญญาพลาชีหาวรวมเตียงพลาชมวยพงได้จงไรชัวไอเบาชื่อไงลูกหายครูนายทายชินติงแต่รูปนายชื่อมึงทักกายลิ้วติ้งให้ลุ่ยต่อไอ้กี้แน่นับบาปูชื่อมุนในเชื่อใช่ปะเต้ยี่ห้าหนึ่งพลายชั่วรุ่งสีวานคุณชื่อรบกชมวานจูนันแต่มันแอคุดจำนายทักกายลิ้วช่องทุ่งสีใบหน้าทุ่งช่อท้ายจำตุกถาปราบเปียเปียปอนหนึ่งรุ่งสีวานคุณเหมือนบานที่ลิ้วหุยอันไอ้ทั่วกายยังไม่ช่องช่องชวนสีวานคุณจอนผู้วิ่งไอ้ครบหนึ่งได้แต่ปีนี้โดยได้ลูกบ้านคืนจังบ้านอย่างน่าช่วยเสียวันกุนไปซอยแต่เฮยไอ้เยอะแต่จ่อจำมือมีนน่าช่วยไอ้บ้านทีไอ้เยอะแต่ตั้งมุกโนจ่อปู่ยิงแต่จุบเลียงรอเชียงออบออบผีบซอยรบกวนร้องเสียวันกุนเฮ้อร้องเสียวซอยมันช้ำลูกครัวกำลังจะมาตายสำนางให้ได้มีลูกครูผมนุ่มที่พลายชั่วจะบาดจิตเตอร์ผู้กี้บอมพลายให้รองเสียวันกูนเปรียบโดยจับเตะขยมไม่นึกอายเอาเกี้ยบอมพลายบ้านอุ้ยจะตะกรอกขังนะช่างเรื่องโดยขยมอายตรอมบ้านมันไอตีลูกครัวกังมันไม่ตรอมทีฉับตัวไปรอชิงมากรอกยืนเออมาให้อกุนดมตาอกุนบรมครูเสียไทยได้ทายรสาเลิกนี้ไอรสาพระชมวบ้านได้ทราบแต่กุนปรกช้ำแต่มันแหนกุดโปรตายช้ำเกจิเนกัดจับมันตะบันตะช้ำเจ้าดอกกระสันปุยจึงเกิดมาชูใบเซนเหมือนคืนเติบเติบปราบทีใบหนึ่งมาเปียบองฉลาดและเต็งยี่ฮาวันกุนตกตังเปียดบองกาปรินเนจิกินนัดลงอมเตี้ยช้ำกรันแต่ทูตามการนายนอมกวาดแต่ปนห้องเริ่มมีเรื่องมวยเดียดเติบปรับปุกไอ้ปรับปูตีบุญถาอมพรมลูกเพียคนนกดำไล่เปียกกันดาลอ้อยเกยปนตายมิเลคันมวยถ้าปราดโดยมวยเลียนลวดชมวกร่วงสิวันกุนอ้อยปู่ยืมดัชนีมันปุกไก่เจ้ากันสนญายายหาวสิอีตระบันเตมาอ้อยบ้องรวยหายทั้งในลูกอมคือจินาคิดเลือกนี้ประหารจะเลี้ยวจินเจ้ใบตรงสลับหายรงสีอีวานกวนยืงรกสีปราพีบสมตรองสมันมาดอทาตรปราวิธีนี้เรื่องนี้มาปีตะกายลิ้วบางปูจึงมุ่นเคปราละบักเตียบจึงปราละบักได้เลจินเย่เห็นทวกรบยางดับแบบบังทันชมสีอีวานกวนยืงมันตอนกึดบัญชีเด็ดทวกบาปเกินตีแล้วเอาให้ได้เกี่ยมันการไอคลังกาปุ๊ดได้ลูกอมกาพีปลายชมดามใบยาปูจึงจับดามเนยตองซานจุดไม่ดามใบปลายจะหอนี่วีมันสรุดดามหลังตีลุ่ยรงสีอิจฉาอ๋อหายจับประดามในตรงสั้นจะไม่บานเทวดามันสำหรับมนุษย์เจียงชราณาตรำรอบไปมวยลังเป็นตรเตบังนั้นเ
นี่ยประฟังมือเคยบอกไอ้ให้แมนตีประเฮ้ยใช่ลิงไอ้ชูดแบบนึงไอ้ย่าไอ้ก้มบุ๋มปินวัตถุสะสมวิธีระบายยื่นบานพอละอ่อนนะวัตถุสะสมแต่งลายก้มประกันโกนจากไอ้เกย์กรอนแต่มาดังไอ้ก้มประกันอะไรไอ้เฮ้ยใจใช่ก้มกึศเรื่องอาไปชมเนื้อแบบนึงบานที่ไอ้เมื่อเคยบอกเราไอ้แมนตีเป็นนิกเนอร์นะมันนั่งชมมือคืนไงที่ถามมันนี่หรือจะบันนะไอ้ให้เนี่ยประฟังชมยูสบันคืนชมวยเนี่ยประฟังมนรุงสิวานกุนการเรื่องเฮ้ยจ้าก้มกึศแต่โยสับเคยอันตีตะการตรังเกิดปีเป็นนี้หมอกเด็กเต๋ตรังมือเคยถ้าบอกเราไอ้กินเนอร์ตีนะมันจังคือหามเพี้ยเอาฉับแรงเลือกนี้ทวีขมิ้นละอ้อมาตามรถบองไอ้เคยเลือกมือจึงนั่งสลายไอ้ไอ้เด็กดอนาเทียดชมตัวกลางไอ้ทวีล้อจึงให้จ้าฉับรถบองโปรไอ้สันเต้ใช่ใช่เหมือนทวีคาคือตายรถก้นจึงมาบ้านนู่นเต้ไปเนี่ยเลยมีรุ่งสีเทียดให้ผู้จึงขมิ้นกลางไอ้ทวีนู่นเต้บ้านคอน่าจอดชั่งวิชิตสลใจปุกไก่นะจุ่มคอจนเมาอาจารย์จางถลอกปรับถายื่นจีบกายเทียนซาไอกาเพื่อไอเนจุ่มวิญมีนครูขมีเนสนองตรกูลชีวิตเตรกำนันเอาสาวโกนโปรตายมันแน่เป็นนี้คลายจิกาปิดหายกระแรงใจมันชื่อเรื่องแบบนี้บ่ายื่นจูบอาจารย์จางเลื่อนเชียงนี่ยื่นหนังเนื้อชายเปียฟังนำไปกับไอเกย์บัดสาบโซนเตยวิมันเปียปอนชมวยชายที่ไอขมีนิสัยนึงแปรทอปรับไอก็ขมีนประยาหุ่นถ้ามันตรึงบาเกเตอร์อาจจะเรื่องละอจูนกาขยมอาจเตอร์กำนัดเมาส์มันเอาเมียนโกนเพราะเนื้อกระบายขยมผัวเกินจะจ้อไอ้ชับเตอร์เตอร์มันจังยังอาจเฟื่อยไอ้สลับบ้านดอไปนึงยังหนึ่งคลายจิบกายเทียนซาไอ้กาซ้ำโดยชั่วเหมือนคานชับเตอร์เตอร์ชับเตอร์เตอร์รุ่งสิวลุบัดแต่ให้ดามไล่ขยมช่องทุกการในกลายเซ็งไปในใจขมายเชนโจลบาเกิดทายไปเรื่องประเด็นปะได้อาชมทุกชดจะไม่บานทั้งเอ๊ะกบปลุยเอ๊ะฉับเตยเตยฉับเตยเตยไทยระซาคลุนพองสำนางละอ๋อใจเอ้อยังไหมบารมยืงไงกบบารมยืงเอ๊ะฉับเตยจ้ะยืงมันจังเคยหมกไอเต้ฉับเตยชมชุบฟอลให้ฉับเตยเตยเตยให้มันไปมาวินตีชมชงเจงตุเตยสิงเจอโอนิโอซันดากันเตยนากระบันมีปัญหาโนตีเด็กกำลอเปลนี้ปีบาโรกสีนะเลือดตุกนิสัตมันตอนเมียนมันดูหางยืงมันดังถ่าโชจึงบานออกปีนาตีไอ้จำสตับดำดังสันเตยนะชกเพลี้ยมกลมรถกลมรถชกเพลี้ยมชกเพลี้ยมชกเพลี้ยมโอ้ยเลือกมุ่นยกลุยอย่างไฮรับท่าจอดตุ๊กเตือนนานยังแต่กรอยเมาไอ้บัดคลุ้นสองลุยอย่างวิ่งลือท่าปุ๋ยบานจับอนุโปรได้ลุยรถจอดตุ๊กบานหากไอ้มูนิสอาดนะดำไหลประหารจิมันเท่าตียื้อมันขวาตีสองลุยอย่างวิ่งเมาให้นั่งลุยเชื่อบอลเนี่ยปลอกฟังรอเปลี่ยนหนึ่งบ่ายมันสองลุยตีไอ้หนึ่งสลับเตอร์บอมปลอกการไอ้หนึ่งมีเรื่องจังสู้ไอ้เต้นไอ้ก็กำลังได้จับจ่อตุกได้ทีช่วยมันสกอตทีช่วยมือกินในใจต่อขณีช่วยมือมาทาตุกนั้งเตยสามเชียงเตยยกกรรมกรมากรมเตียนตายใจดอนไอ้เตยชอบไปจู่กรรมกรต่างอ่อนนั้งประหารจิตสลับอ่ะเฮ้ยชายเอ๋ยกับพงทเวยชายจงงูตึกตัวนี้แมนทีเฮ้ยยะไอ้มาวินทเวไอ้เยือกดังไอ้อะเตยไฮก็มารำคาญยังทเวปิธีขับเป็นลึงขับเป็นลึงเซอร์บอชัยอาจารย์จางปรับท่ากวาดมือเคยถ่าฟังแถะขนมตึกจุ่มวิ่งคลุ้นสดแต่ตึ้งตึกร้อนตาตึกเปรียบโดยชิมิปรางจังละออกบาลไอ้ไอ้เป็นนิกิแถะโจตึ้งยังจังสรุปตึกช่วยสังครูชีวิตบองเปล่าไอ้เจี๊ยงเจี๊ยงยังหายกี่มาวิ่งอาฟังมาวิ่งมาอาฟังอาฟังมาวิ่งมาไม่สมวออาฟังอาฟังมาวิ่งมาซีมันสิวมันเนียงมาจำเป็นละอ่อนนะขย่มกับปงทเวปิธีให้ประเดี๋ยวเนียงมาวิ่งใจเอ๋ยจับแมนเทนให้เนียงกำลับตามกอดไอ้ไอ้หนึ่งไฮล้อมบ้าเหมือนสะทเวมัดดังท่าสะสุดหรือก็อ่อนหรือก็ไอ้มันจับมาจึงให้บังโปรไอ้มาวิ่งแต่งปีเนี้ยมาสดบัดเลยชิมวยจึงมาวิ่งมามาวิ่งมามาวิ่งมาอาฟังคนสมหลังมาวิ่งมาอาฟังใจเอ๋ยใจเอ๋ยขจำนั้นท่านโจฟังตรัตมาวิญได้ไทยนี้ขจำมารกใจโปรดจังเรียนศิลปะปีใจเรียนศิลปะเอ๋เรียนอะไรตั้งเรียนทวมหอบอาหารขจำจังเรียนทวมหอบปีใจมกมหอบได้โจฟังจะจัดหอบเปย์กอดมาวิญขจำนั้นทวมไอ้กอดหอบพลิมใจกระทันละอ่อนตีปรากฏจิตละอ่อนนะเนียงจิโกนภาษากูไอ้สลันนะใจเอ๋ช่วยเมื่อมหอบได้ขจำเต็งมาในสระละอ่อนหรืออ่อนละอ่อนนะเ
ែមិញនេះឃើញត្រីនៅលោតអន្តាចាស់គាត់ថាគូស្ងោរឬចំហុយត្រីស្រស់យ៉ាងនេះត្រូវតែចំហុយអូអូហូពូកែមែនចេះរើសត្រីបានយ៉ាងល្អមិនដឹងថាជួយផងចូលចិត្តហូបអីកូនស្វានឹងរើសរបស់ហូបណាតាមខ្ញុំមកខ្ញុំបរិញ្ញល្អណាស់ទូមិនបានស៊ីមានធ្វើជាប្រពន្ធប៉ុន្តែចុងក្រោយគេក៏ខ្លាចទៅជាគំភាសាចៃអឺដដែរតម្លៃថ្លៃហើយតើតងលោកហ៊ីរ៉ារីជនជាតិជប៉ុនបានហើយនៅខ្ញុំតើតងរួចហើយកែពលឺរីត្រីមួយនឹងជើងរកដៃលំបាកនេះមកទីនេះធ្វើអីអឺលះបាំងអីនៅក្រៅខ្នងអត់ទេយកចេញមកមិនបានទេយកស្រោមបាល់លះក្រៅខ្នងនេះធ្វើអីទៅខ្ញុំដឹងថាលោកចិត្តមកវិញហើយបានជាខ្ញុំដោះស្រាំបាចាំគិតចឹងខ្ញុំមានឯកសារត្រូវរៀបចំខ្ញុំទៅសិនហើយអ្នកស្រីអ្នកនាងហូបអីបន្តិចសិនទៅមិនចឹងទេបងប្រុសអ្នកនាងច្បាស់ជាបន្ទោសខ្ញុំបានលោកមិនប្រាប់ថាហេតុអីត្រូវខំខ្ញុំនៅទីនេះខ្ញុំមិនព្រមហូបអីដាច់ខាតខ្ញុំគ្មានអ្វីប្រាប់អ្នកនាងទេអញ្ចឹងលោកនាំខ្ញុំទៅរកគាត់ទេឬទៅនាំគាត់មកមិនអញ្ចឹងខ្ញុំនឹងខំអណ្ដាតសម្រាប់ខ្លួនចង់ដឹងថាលោករីកាបងប្រុសខ្ញុំយ៉ាងម៉េចមិនបានជាដាច់ខាតកុំធ្វើឲ្យខ្ញុំពិបាកអីខ្ញុំគ្រាន់តែធ្វើតាមបញ្ជាបងប្រុសអ្នកនាងតែប៉ុណ្ណោះបញ្ជាបងប្រុសខ្ញុំឲ្យលោកមើលខ្ញុំឲ្យបានល្អកុំឲ្យខ្ញុំកើតអីមែនទេមែនហើយបាទលោកមិនហៅគាត់មកខ្ញុំអាចកើតអ្វីបានគ្រប់ពេលអញ្ចឹងលោករស្មីមានរឿងអីដែរបងប្រុសហេតុអីបងចាំបាច់ខំខ្ញុំបាទបងមិននិយាយការពិនខ្ញុំមិនធ្វើបងប្អូនជាមួយបងទៀតទេនឹងត្រឹមថាបងធ្វើអញ្ចឹងគឺលន់ចំពោះឯងបងមិនប្រើហេតុផលនេះទៅសម្លាប់មនុស្សទេមែនទេសម្លាប់មនុស្សដែលគូសម្លាប់បងមិនឃើញថាចម្លែកអ្វីទេបងសម្លាប់មេបញ្ជាការឯងមេបញ្ជាការចង់ទ្រុកអូននៅព្រះវិហារឲ្យបានទើបបងឲ្យអាគុណទៅចាត់ការរឿងនេះបងមិនព្រមឲ្យគេបំពានលើអូនជាដាច់ខាតហេតុអីបងហ៊ានធ្វើបែបនេះមេបញ្ជាការមិនខុសពីបីសាច់សម្លាប់មនុស្សនោះទេដៃប្រឡាក់ទៅដល់ឈាមគឺមិនមានស្នាដៃនោះទេឆ្លើយសឹកណែគឺសម្រាប់ចោលទាំងអស់នោះគឺមិនលើកលែងសុំឯកូនក្មេងសម្រាប់គឺចាំមានឯខុសទៅផ្នែកការងារបងសម្រាប់គេទុកថាបំបត្តិគ្រោះឲ្យអ្នកស្រុកផ្នែកផ្ទាល់ខ្លួនគឺគេចង់បំពេញលើអូនបងមានពូនស្រីតែម្នាក់គត់ឲ្យបងអបដៃឈោះមើលយ៉ាងម៉េចបានទៅខ្ញុំមិនដែលដឹងទេថាបងពិបាកចិត្តថ្នាក់នេះពេលនេះមានមានជាការស្លាប់គឺជារឿងស្មុគស្មាញណាស់អូនជាសាសិសំខាន់ទុកឲ្យនៅទីនេះប្រហែលជាមិនល្អទេសុងសុងអាអូនធ្លាប់ប្រាប់បងថាចង់ទៅរៀនតន្ត្រីនៅអឺរ៉ុបព្រឹកស្អែកបងនឹងមកជួនអូនចេញពីខ្វាងជើអូនជិះកប៉ាល់ទៅអឺរ៉ុបល្អទេអើខ្ញុំជួបអណានសិនបានទេប្រហែលជាមិនបានទេអូនត្រៀមចាំឯវ៉ាន់ជាមួយបងទេអរគុណឯងជួយមើលជំនួយយើងផងណាបាទទៀនអ្នកនាងមានរឿងអីជួយយកសម្បត្តិនេះទៅឲ្យជួនណានៅតកុលវ៉ាន់ផងចាបានយ៉ាត់ផងកុំឲ្យនរណាខឹងចាអ្នកនាងអ្នកស្រីសា
มียนเปิลผักตายจมูกช้ำเต้ส่งส่งสายนิ่งทวดดำนาเตรียมดำไตรเนื้ออรอบแมนเต้แฮดไอ้ไปหยับยังนี้แมนไฮช่อมกระเติบแต่ดังใดเกย์ปรับท่าใจดันเมียนก้นสะสมปะเติบช่อมปราชมุสกัวโจจุมนุงสายไตรแต่จบบัญชีประเทศออสเตรเลียไฮปมโนเต้นังเมียนแอบแสงเต้จุมนุงประเทศออสเตรเลียจีตักได้ในดำไตรตีบอมพอดนิ่งเพื่อบานตามบอมนองปัฒนาไฮปนไตยังมันจังไอเนียงใบเตยเตยยังจับบานทางเป็ดได้ยังรีบการโจมาทำไมมีนจานเรื่องได้มันตำล้อมบองปลอดเนียงอุตส่าห์จังจะเพื่อการช่างช่างแต่หมดดอกหมดดอกดับมาเพยทั้งไงสำนางได้มีนเนียงช่วยเมือขยมเติบขยมไอเตตัวถนัดในบ้านเนียงบานนองขยมเติบเพื่อการงี้สมัครจัดปรับไอขยมจะตำแหลกจ้าขยมกระทางขยมสำนางไหนได้มีนปองทลายโดยเนียงขยมก็สบายจัดได้ได้มีนบองทลายได้มีนสันดานจัดละอ้อโดยจีบองหมดดังท่านเลิกนี้เนียงเติร์ฮายเป็นนาเติร์บ้านมาเวงบองทลายนายมันไอ้เตร่เจ็ดประหยัดคลุนพองก้มเอาแน่นะมาทเฟอไอ้บองบ้านขนมแต่มีนมนุษย์มันแน่ได้บองเตร่ใต้ประหยัดบองเตร่ประหยัดสีไอ้ตายโยตีสีไอ้เมื่อเตยกูอ่านนั้นตายแน่ได้กูอ่านนั้นตายแต่มีนบังกรอบเนื้อผิดโคคังเรื่องไอ้กระได้ก้มเมื่อแต่สมบอกแรงดอกถนัดแน่ได้เนื้อจมูกขี้อยู่มาให้บองก็มันไอ้ดังบานได้ถ้าขนมจัดกอดกันปีไอ้โจ้ตำรอมจีมวยแน่ได้เติบแต่สกอร์ขี้สีไอ้กรอมตายจีมนุษย์สมบูรณ์ก็หลับไปนิ่งจังแต่บองประอยู่ไฮจังเทอร์จีประปนบองประจัดมนุษย์ปีบาสมันมันอาจดังบานเตะทาเกกระจังเทอร์ไอบ้านจีมีนสเพียสต์โปลังบองทลายตำรวจบองจีมวยบองประบ้านในจีมวยขี้มันแมนเงยเตะรีบการุยไฮก้มอ้ายเนี่ยน้ำมาบังพลายตำเนตตำนองปู่บองดักคานก้มอ้ายเนี่ยน้ำมาดันน้ำสเพ็มกูระบบองก้มบารามไอตัวบองปรนิงโยซีอาทเวปปนจังปันไตกอดเนื้อตาละอ้อจมูกบองระหดมาจานลองขมิ้นให้ปลายจัดเต้บองทลายขยำเตะเตะให้มันทักขยำแต่เนื้อตีนแน่ขยำนังจูนโปบองจินแน่สังคมถาบองนังมีนสะเพะมังกลให้สบายจัดรอทั้งไงนิ่งอาจารย์จูนันบ้านตัวตัวสมบัติต่อได้เต็มกำรำไอ้ขยำหันไอ้เกิดดับต่อได้ให้ประสันนะนิ่งตัวเฟอร์กาจ้าจ้าลูกฮิราริพร้อมไอ้ดำลายไทยเลือกกายเป็นลือริตรัยตุกท่าจะเรื่องหรอท้ายคือสมังคัดเปลสายเธอมาชุนตำแหน่งเกสก็ดำไล่ขายผลลือริตรัยขายตุ้งหุ้งระบอริชบงทางมวยนี่ตุกนุ่งประวัติศาสตร์ปราบถาเจี๋ยจำนวนปีอาปิสายประนิ่งเวินชิงเตยซีอีดำไล่เลือดหลบตุ้งมีลุยก็มาได้ถึงบ้านได้บ่าวกำจึงจะทุ่งสังเครียมในตุ้งหุ้งจีนันดองทึบจึงมีหนักกะรบขายผลลือริตรัยนี่บ้านเมาช่างมันอายบางประลุยลุยตรอบสมัติจิตติอะไรเกจังยอดลมอัดกบขยำอัดสลับให้เกจังลุยระบาดโลกเตยขยำอัดเตยมันแมนเตยจูนันเจ้าพยายามประตีฉับแรงจับพี่นันยังไงชึ่งฉับเดินตามเพื่อนอะไรล่ะตาเลยรุ่ยให้ขยำหันนะปู่วิตามจะตวนให้ลื่นให้ปู่วิในตามให้อาชับังช่ำตาเลยรวยหายหัดนะช่ำได้เลยรวยหายปุ๋ยไปตามจุดตอนให้
มาเนียงเตยชิมึกชมฉับเงือบล้างลื่นลูกประสนัยข้ามุกมีด่านชึงหอกนี่เดินตามพริมมาได้สู้ใจจอมาเราหายได้ลูกใจบังใบด่านชึงเอาปูแก่ตามแต่เพลิดเพลินบังปรนิมปูแก่มือด่านชึงนะกุ้งแต่นังคายใจเบาจะบ้าจะบ่มรอยชึงวิ่งปูชึงเสาเตยรอชึงกำคลายยัยพวกคิดทางมาเหมือนตอนที่สำเร็จไอ้ก่อนคลายนะนี่กำคลายยัยสู้สู้รถเตยอันตีมาจังเตยเตยจะมาที่แต่มนเตยเตยชนันเนปโรนันเนปโรนันเนปโรนันลูกประสนัยตลอดเตอร์สำนักเตอร์หล่อเชียงจำช่องนอมในเนียงเตอร์ดูครูนายเหมือนบ้านแต่เราจับผู้คิดถึงไว้ในครูนายลูกประสนัยเลือกหาเจอช่องเราเคยอย่างนี้ให้เลือกหาเนาะเตอร์ซุ่ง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 ในเนียงกราดังในเนียงช่วยเลือกหนึ่งไปวันชุนนั้นเลยนะกราดังเคยใจในเนียงมาแล้วทีตัวชื่อกราบนุ่มก็ทะลุโรเกตขึ้นปาเตียนซุ่งซุ่งช่วยเลือกหนึ่งเถิดส้มอมนายในแปรใบดาส้มลูกช่วยทารซาจูนานเอาเกิดพัดปีกรุธนาพองจ้าชุบมุกบ้องทุ่มมุกกันเยอะด่าแบบนั้นไงตั้งปีตัวดอกทอมบ้องชีวิตแบบรักน้องจัดขยมปนตายเป็นนี่ขยมเป็นอารมณ์ท่าบ้องชีมาดูแผลมึงบ้องปรับทำไม่ไปเจียกาซ้ำนังสลามเพราะสังคมที่เห็นระบบบ้องวิปอกมาแต่ตรึกบังคับจัดเฟิร์คนนังอดดำกันเตะขยมอายุลบานแต่บ้องกบจัดบ้องทลายยกซีไอทเฟิร์ประปนจังขยมตัวมันบานเปิดแมนให้เป็นในท่านแต่งกบัดหลุดทรัพย์สมบัติจีนวิจิการเถื่อเขาจำได้บังเปล่าชอบแต่งฮะไอ้กุมเชื่อมาปนัยชึงปราบชึงเมาหวานชุนนั่นดังเรื่องทรัพย์สมบัติไอ้ทีแกมันดังตีเป็นนี่แกจะไม่ให้ปู่บังจับแกมาแมนตีเป็นในชึงกับพุ่งแต่ทำโรกีมนุษย์เปล่าดูชิกีนี่มิได้รอแต่งปู่ยังสลันขณิดาจัดสมองสลันขณิดาจัดสมอยเกิดเถื่อไอ้ไอ้โคตรมนุษย์ให้บับบูไอรุดทวายพี่น่ะบองปนจึงตัวขี้นี่ช่างก็ใจอาสอได้มันเอาเก็บบ้าก็ช่างบานตีบองขอให้ได้แล้วให้ไอ้รินเจอพี่บองมันเข้าตีแต่บองมันพร้อมอภิวัตคลุนไอ้ช่างเอาคนได้บองช่วยอบรมเปลี่ยนประไดแต่ช่างตระกะชอบได้เจอหรือบักช่างมันบ้านยืมมันสอนชายช่วยปลุกไม้ถ่านน้ำมือไทยเนี่ยบ้านหล่อไอ้ชีบานคลุนในทินิสันให้หามเธอหน้าเตียงอ้อนายใส่ประกาศจัดให้ท่านลูกวระสนัยนางมาตินี่เป็นลูกวระสนัยปิดบัญชีกวาดไต่มาด้านเลนตินนี่ส่งสูงเถื่อเข่าดอกถนัดนี่กวาดประกาศจีม้าชาบแต่เมื่อเต้ท่าพลายโจยังไม่ให้จำมาปรับยังเวงจ้า
บ้องสำลังบ้องมันบ้านหบไอ้เป็นมายบให้เชื่อมเถอะบ่บ่ตรงบ้องหบมันแตกเต้ท่อมาได้บ้องโจจิตหบรู้จิตใจปราบท่านละอ้อจมพัวสกปรกพิมตระหายสำหรับถ้าบ้องจมูกสูงๆมีเรื่องไอ้กาดแรงมันนี้เชื่อมเคยมนุษย์สังเกตโจรมาโดยตระหบุทงนเชื่อมบารมนะนิ่งกุมเชิดดังก็มารำคาญชื่อบ้านที่แน่ใส่มันนี่เคยโลเวระสนัยเจนแน่ใส่ทำมนุษย์เปล่าสอบมนุษย์ใส่ในเยจรันแทนแตงถ้วยคล้วนเชี่ยมาได้จำอบรมตูนมีนแน่ใส่สมันตรายแตงอ้อเป็นในโลเวระสนัยกุมปงคังเสียโลเวระสนัยโปรดทิพย์ในตีนนี่นิ่งชินะบันไดเนี่ยบักเชียมปรามก้มซ้ายเชียมออกเชียมแน่เชียมบันไดปฏิบนี่คือสมปอไอโลกปีเนี่ยบ้องปอนบ้านซ่งให้หนึ่งสมไอตกลงบะระบะโลกอันไดแต่ตามตึงก้มเวทระล้อมฮะไม่หลงงงเอ้ยย้อมมันชื่อเรื่องแบบนั้นที่เชียมปรับให้ท่าก้มซ้ายเชียมออกเชียมสำนักให้ในหนึ่งบานขึ้นสูงสูงรุ่นให้ดันดามกายผลลือหรือไตรบานทิศนี่มีคุณสมบัติถมนะก็มาท่านจิตคุณสมบัติไอ้เชื่อมกรอนตามันจำเคยปวดโลกมีนเรื่องดังที่ถ่าใครปืนลือหรือใจนึงเฉียวไว้เชื่อมกรอนแต่ดังท่าเวียสำคัญจมปวดโลกนิ่งจงนั่งผัวบ้าได้ที่บ้านโลกจังแปมโลกนั่งปราบครูนไอ้บ้านโลกมันจังแปมเชื่อมสู่บ้านไปยาวไอ้นายนายสีไอ้นี่แหละใบกระปุกแมนคำความหนึ่งเรื่องอัดประโยชน์ไอ้เต้เต้ซุ้งซุ้งอันนั้นดึงครูนให้ยังจำก็จำแต่เจอตักมาอันลบลบมองปูจงปูชนะช่วยชอมแมนที่หายซุ่งซุ่งนู้อันนั้นก็มาพยายมหมอกูจบสันเมาเน่เต็กลูกตรายชกาข้ามมดจังกรมเชิญนะตัวปู่ยังช่วยพี่บาร์บูหายแต่ลูกมันตอนไอ้กำรักบานตามจัดตีมันบานที่ชมติดตามลูกซุ่งซุ่งเอ๋อันนั้นซุ่งซุ่งมันกาดไอ้ตีตัวจีเนอร์เมียทะเลไปเหลือพนมแต่บองโปรนิ้งบานนอมนิ้งตลอดตบเตะเฮ้ยลงเวงเต้ได้ระบุทงนลงเฉียบมาระบุครุนอังสันเต้เดรอเฮ้ยปอนเต้ชอมันดังทะลุเบรสนัยทุยยานาดาซุ่งซุ่งตีลงเวรสนัยสลังปอนใส่มันแน่นนะซุ่งซุ่งมันการไอตีผู้เลี้ยครุนไอตีนี่แมนตีตุ้มร้อมแต่ยังรกอาฟางเคยลุ่มบาสตือสลัมผู้ยังฉลองการอุปสรรคฉันนะมันจังจุ่มมนุ่มเนียเตียนเติบสำหรับจันทร์และครูนในตีนี้ชีวิตมนุษย์ยังตระกำนัดตกรุ่ยหายธรรมดายังตายแต่ลางพนมกับออกบังสัตว์นำไปจึงจำชีวิตใจด้านบังจุบโลกในเลือพนมผู้ยังสบายจันทร์จะมวยนึงชีวิตแบบนี้นะอาจเฝ้าไว้บ้านตามฉันเตยเต้ตุบไปจมูกเตยลงบ้านรู้ในขนมปรีพนมคนแต่มารู้ในชีวิตมนุษย์ได้ยังสลังตีนี้ชีวิตได้ในกระดิสบันผู้หายยืงมันอาจดังตกมุนเอาไว้ปรองการเวตรตะการเป็นนี้โรงสีอีตรลุเจ้าลูกบ้องก็ตรจอบกุ้งฮะตะโกวานเมียนตะใบตกใบใต้มันใบเตี้ยนี่เป็นอนาคตทลายจำนายเซ็งเซ็งปุยยืงกึดยังไม่เต้ดามเชื่อระล้มจับใบสมบอกเป็นนี้โรงสีอีก็ลุให้แต่ให้เนี่ยควังตรงใต้แต่ปราศเพียสัทธากังกายไปหายฉลองตะเลงจังแมนเต้เตะตีปีหนึ่งเตะตีบุญบ้านเลยปีการลุ่งสิวหายเตะแต่จังใจเพลินจังหายมีแต่ปู่ยังเตะทอมหนึ่งเตะตีใบได้เตะตรอมหลบบ้าบรรทอตีนยิ่งเอ๋ยละบองทอมลุ่งพี่หุ่นบ้านลุยหายตาเนี่ยบองไม่หนึ่งอดลุยจ่ายเตะหอยเตะตีใบแต่กายเลี้ยช่วยจังจำหายมีไอ้ปีบ้าอายรู้ในบ้านหายตาปู่ยังช่วยคณีรสานพระรองเสียตกบ้านหายยังนำมีเตะทอมในเตียนอายแต่ยังช่วยคณีบังการลังเป็นเจตไม่รองเสียวันกุลปัจจัยจับรามเจตไม่ในตองสานบ้านเสื่อมมานะนี่คือมนุษย์ใส่มันกู้สนาอยู่บอลประเดี๋ยประดาตี
ได้ยังลุ่งรุ่งสิวันกุนรู้แต่ยังมันจังทเวสิวต่อแต่เตี้ยนทเวสิวมันหล่อตรังนังบ้องตีปีตีบุญบ้าปู่บ้องมันจังทเวตีขย่มจีมุ้ยสีมันสกจัดทเวบันตองยานังขย่มจับมันตามกระบาดบ้าตะเกาสาวถมขย่มจังทุกการในรุ่งสิวทักกายเหลียวบ้องตีใบบ้องจังช่วยเนี่ยใครแต่เหมือนพร้อมช่วยครูซาคลุนไอ้บ้องคอมเพลต์ท่าจำแนกได้บ้องบานม้าคือบ้านมาปีรุ่งสิวันกุนไรขย่มกระจังเรียนปีปู่ได้ปู่กังก็มองรีนิกบานได้ปอนติใบบากรุบขณีมีนพลดาระบกลวนตายกรุบขณีในปราตะโกวานปุยยิงกู้ตะรวมขณีวิวหายเลยขาเจอน้อมตะเฮียนมาปอดพระยิงเตียดหายเฮ้เลยขาเจอมีนเรื่องไอ้เหรอกลมปราบนาท้ามารกจับในนาเตี้ยกรุบขณีในสไลวันตะกายวันมันจำบัดเพียบเอาเต้ชมตะตัวบัญเชียปีวราสนัยไอ้มารับโอ้ยบเตียนปุ่นโลกบ้านจะเปะลุยระบกธนีกี้ระหดดอกกิจังรับโอ้ยบเตียนปุ่นโลกเป็นนั้นวิรัสนัยก้าวอักษัยลุยบุญป้อนดับใบปูลูกดอกสไลป์ปัญหาหอยวันฉีสานบานยกเตียนิ่งมาบันจำสังคมท่าปูลูกมันพลิ้งหอยหนึ่งจำจำบ้านตามก้าปรมปริงคณีขนมกิจสัญญาก้าซองลุยบุญป้อนอาจเป็นยีปีบ้านเหมือนฉน้ำกรอนแต่เตยบองกาประรอดขายปนน้องปัญหาหนึ่งปีนี้คือปูลูกมันบานบองกาประจอบคณีใบขายให้ขนมนึ่งเมียนกับน็อตจำน้ำอย่างจิบะบองคันใบขายหรือมันอาจซองลุยบ้านอาจรับยกเตียนิ่งบ้านเพลียมเพลียมลูกเรศนัยบ้านกำนัดไอ้ปู่ลูกเรือจังไทรสายไทรสายมนไทรเล็กสายเตอร์เรือจังเหรอมนไทรเล็กเตอร์เรือจังชุบซันบ้านกำนัดไอ้สองลุยขนมเป้มาชั่นน้ำขนมเป้มาชั่นน้ำไปยื่นรกลุยมาสองบ้านแต่ยื่นหนึ่งคลายชีระบ่ยื่นวิ่งช่อมส้มในเยื่อจะเลือกจงกร้อยพวกลูกขันล้างกาพระใบแข่ให้ลูกเรศนัยมีสิทธิ์ระบโอหยบเตะจ้างระบโอกับบ้านใต้ขนมเป้มาชั่นน้ำนี้ห้ามรำคาญระบานในขนมเตะส้มใบใต้มือมุกไตรให้รวมเตียงบนตุ๊บพระไปเลยมาขนมเป็นมาชั่นน้ำยื่นเราเลยมาสองบานกรอบแต่เตียงเป็นการขอดคัดยื่นเป็นสติมเตียสำนองมาชั่นน้ำกร้อยรกลุยมาสองจับกึศขี้มาปวดโลกเห็นปาปอบแต่ยื่นวิริยะสนัยนังคลายใจมนุษย์เขาสำได้เมียนโตฉับพลันประชีจุนสมอ้อยสำได้ลอยแบบนี้หรอฮดเยี่ยมเตียงนี่บานหรอก้มอ้อยเนี่ยนามันเนี่ยจินจุนรบจินตื้อบาเตียนบาเตียนเลขาเจอตามเปิดเตื้อกึ่งเจตีตุ่มเนี่ยตุ่มนองปูยิงจมูกลูกวิริศนัยก็ล่อได้หายปีนี้ก้นเปล่าปูยิงกระปุงแต่แตะตรงจมูกสูงสูงลูกจังปลาตุ่มเนี่ยตุ่มนองอ่ะลูกดังเทถาจูนั้นบานเฟื่องเรื่องไอ้คละเกี่ยวเฟื่องไอ้เจอนี่ยิงจังอันนั้นแต่นะฮะลูกเก็บปรับท่าแต่เฟื่องเถระในขวางเจอยกมันวันจูนันเรียบกำร้องน้อมในนิ้งจันปิดเตี้ยเฟื่อไอ้เนียงกายหรือมิลทะเลไปเหลือพนมมิลหรือบุเป็นนี่กี่มิลตัวปงรถมนุษย์ใส่ลูกเรศนัยบัญชีไอ้ตามจับเขยฮะช่วงนั้นคลายจีเนตตัวหายยิ่กรุบเนื้อกลมกึศและคลุ้นเนี่ยตัวไอ้ซอกูไอ้เยี่ยมเตี้ยเนี่ยบ้านล้อบาเตียนบาเตียนสลับหายเธออย่างไม่เตยเป็นนี่ยิ่งไอ้ก็ขมิ้นไปยาวตามรออนาคตเคยสันเตยเลขาใจปรับท่าบางนานน้ำสูงสูงรถยืนแต่ตามรอกเลือพนมเตยจูนันจูนันบางแนนจูนันจูนันจูนันบางแนนไปทมอย่างนี้ตามรอกจะไม่เตยมาไหนโดยเรื่องมาช่วยขนมมันสมอนจังเลือปีปีบาทเตี้ยปู่ไอ้นี่ยังไหมฮะเกย์กาเปียปู่ไอ้หดม้ากรอนแต่ช่วยเราปนังน้ำขึ้นเรืออู้เนี่ยใส่ทีปีสงันเตยมาไหนมาไหนมาเตยเราเคยสั่งจับเกิดขึ้นประหยัดพังไอ้กระทำไปไอ้กิจนาบ้านเราเมื่อสองปีบ่ห้อยบ้านนั้นทะเลขนมได้ไปได้สนิทกิจมันพอดนุตีปีมุนยืนจูสไดเกอร์เลยระหดตามเปิดเกสอบกุนโปรยืงลูกแรกสนิทปรับท่าตัวสลับหรือรู้เราจับไปบ้านนะไอ้กุนโปรบ้องละงงแบบนี้ปุ่มิงกงกระตับมันโตไอเราบางนั้นเคยนำมีไปเทดอสไลให้ข้างในมันเคยไงเด็กข้างนอกสมานการไอให้การไอจะมันไอเต้สมรันแต่เลยไอ้เมียนสุครุนชมนอมตะวินละอจียงสมานถันเดียเมียนเจ็ดสมาตรองเลิกม้วนตามรอซาท้อมันเคิงกาดไอ้เลิกนี้ตามรอนานเนียงเวลมุกจังสมรันตรองนี่ให้จำแต่เราคังเนาะก็แต่รู้จีหยืดเอ้ยปีนิคมีนนาควอลเปียนานตีปู่ยิงตามรอครุนไอเต้ทักกายตีปีเนสเรตีปีเออปอนพร้อมเนี่ยหนึ่งตาทักกายตีปีเนสเรตีปีปู่ลูกมารอนานน่ะเต้เฮ้ยปุ่ยไอ้กินอับแตกชมเออแบบไหนทำนองปู่ยิงเต้ก็ไม่ยืดปู่ลูกก็เคยได้ท่าแต่เฮียนตามเราเกยจรันนะเกยนับแต่ช่องเหมือนการใดเต้ก็มารอมไอ้เออออกคนจรันหายออกคนไหนเฮ้ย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 เฮ
นี่เจ้าหาได้หอบจมูกขึ้นเลือกจงกรายให้ซาตีปีได้จะใบบานนะสบายจัดเรื่องไอ้สระบัดเป่งก็มันอุตระหอบใบกระเปียกเข้มก็เจี๊ยสัดทั้งไงนี้เข้มตามเราอ่านนั้นด่าหลังฮอตเป็ดดังถักเก็บบานซอกเต็บสบายจัดหอบบานแทนเป็นนี่อ่านนั้นไหนนะประมันบานตีมันการไอ้ละอ้อให้ทั้งไงสายกรุ๊ปนี่เตรเรย์จังให้มันดังทารีบกำรงอย่างไม่คล้ายกิดจังตะนือตีนาได้จ้าบ้านน่ะนะมันตอนมีนกันหลายเต้แต่เนื้อมันโดนขมิ้นกับเปรียสันเต้มันโดนขมิ้นกับเปรียตีนั่งมีนตะโกนขมิ้นใส่โลล่ามันชุบอ้อยแต่เนื้อมันยังบานเต้มีนเจ้าบ้านได้แล้วเชียงตีแต่หมายขมิ้นช้ำกับทูทีก็บารมปุ่ยยืนไอ้ปุ่ยยืนแต่ฟังใจแต่เนื้อแต่หมายช้ำหายช้ำจังเต้เสียงให้แต่เฟื่องโกนภาษาเสียงให้เต้ตีจ้าลูกประเดี๋ยวรู้เนื้อจังสบายจะเต้ตีช้ำครูชมุติกายเหลียวหายช่องจ้องตาในเรื่องสิวระบักกอดนาสไรทมเตรียมรวยรอลหายนาสไรทมช่องมีนสัตย์เย็นในฟางเจ้าจิปูช่องกอดมีนพเจ้าจันทร์ขนองในภูมิภายโถบ้ามันโยลตัวตีอาจจะสนะในตีหนึ่งบ้านนะฮะภูมิภายโถมีนแต่พเจ้าตรดตรมไอรุนในอย่างไม่ได้มีนกลายไอในละอ้อให้โดยไทยได้กระดานเปรอะอากรให้อำลันตะโกนวันละอ้อจมูกในช่องนะเรื่องแบบนี้ช่องมันแหละบางตีกรุ๊ปนี้ประหารเจียลูกบ้านแต่หายนะก็มีเย็นจังไอ้บ้าปู่ไอเมียนกุมรุ้งละอ้อหายช่องมันหามขวบตีแต่บ้านเนี่ยน่าอัดเมียนไอแต่เนื้อแต่อันเล่นบันดาอัดซ้อนบ้านมองจะหอยยัดพีมุนวายเกินมูเลยยามูยี望着天一片，只感到情怀乱。我的心又似小木船，远景